획득하신 식사 인당 1인분씩 드리도록 하겠습니다. 다들 많이 배고프실 텐데 자, 연정훈 씨, 나인우 씨가 못 먹었던 음식 드디어 맛볼 기회 드립니다. 자, 식사 넣어드릴게요. 네. 온다. 뭐야? 와. 미치겠다. 와, 이건 어떡하지? 우와, 눈이. 와. 야, 누룽지 봐. 와, 누룽지 봐. 와. 정팀이 획득한 메뉴. 자, 향긋한 능이버섯이 듬뿍 들어간 누룽지 능이백숙. 그리고 한우의 힘줄을 푹 구워서 진한 맛이 일품인 한우탕입니다. 자, 그리고 인팀이 획득한 메뉴. 한우를 아낌없이 넣어 만든 한우 갈비찜과 살이 달큰하며 담백한 그 집에서 그대로 공수한 여수 돌게장. 자, 모두 맛있게 드시기 바랍니다. 감사합니다. 잘 먹겠습니다. 잘 먹겠습니다, 인우야. 정훈이 형은 이거 먹었었나? 하나? 나인우 씨가 5만 원 입찰하신 거 5만 8천 원으로 정훈이 배송하셨습니다. 독식했지. 좀 줄라 그랬는데. 와, 형 이런 맛이었어. 형 이런 맛이었어. 그런 맛이야. 우와. 해야지. 와, 야, 이거 하나 먹어라, 진짜. 형 이거 어떻게 먹어? 간장을 좀 더 넣어서 이렇게 저기 숟가락으로 간장을? 넣고. 그건 한우 간장이잖아. 이렇게 해서 사이드에 이거를 긁어서 빼줘야 돼. 아하. 됐다. 긁어. 어때? 아, 운다, 울어. 아예 울어, 아유. 형, 내가 고기 진짜 좋아하는데 오늘 얘가 더 맛있어. 와. 눈물나 너무 행복해. 형, 행복해? 정훈이 형 맛있게 드세요. 진짜 맛있게 드세요. 형 먼저 한 입. 형 먼저 한 입. 아, 먹어. 그렇게 먹고 싶어 했던. 와, 이거 봐. 형 국물에 타면 한 입 딱 해줘요. 와, 제대로. 고기 짱 많아. 이렇게 손만 쓰는 거야. 이렇게 똥똥 공평한 속도로 가고. 빨라. 아, 이거 오늘 두개 다 먹였어. 이거야. 자, 지금부터 내가 활약 보여줄게. 맞아. 야, 이 스지. 야, 국물 미친다. 와, 한우탕 진짜 맛있다. 와, 이거 최고인데? 너무 맛있지 않니? 국물 제대로 구웠네. 이거 진짜 오랫동안 구운 거야. 형 저게 더 끌려? 아니 그냥 저 형이 저렇게 좋아하면서 먹는 게 뭔가 뿌듯해. 그래? 꼭 구웠어. 진짜 한 일주일 먹을 수 있어. 이 탕만요? 응. 정훈이 형 이거. 와, 그래 형. 아, 형 챙겨주려고. 다리야? 어유. 이거 제가 먹겠습니다. 괜찮아. 와. 이거 제가 먹겠습니다. 진짜요? 와, 내가 먹은 백숙 중에 1등. 와. 우와. 우와, 미쳤다, 이거. 능이 향이 확 나죠? 와.
와 정말 맛있다. 이건 그냥 약이다. 여설편과 그냥 한약재와 그냥 뭐 약국이야 이게 지금. 좋아 좋아. 유선 씨 근데 진짜 멘트가 김종민 씨 닮아가고 있어요. 이거 약이다 보약이다 이런 거. 정미 형 이거 많이 하시나? 종민이 형은 먹으면 하는 말이 이거 약이다. 이거 약이다. 일능이 이송이. 1능이 이송이. 내가 옛날에 한번 얘기하잖아요. 1능이 이송이. 1능이 이송이 삼표고라고 하거든요. 미치겠다. 맛있는 거 마시자. 이거 약이야. 완전 보약이야. 와! 미치겠다. 능이 향이. 아, 이게 고소하면서 이 능의 그 특유의 향인데 그 향이 그냥 들어와 입으로 막. 와! 나를 반겨주네 그냥. 야, 조금만 지나면 둘이 같은 말을 하겠다. 와 그냥 진짜 장난 아니야. 1등이야 1등. 최고의 식사야. 자, 연정훈 씨, 나인우 씨, 그동안 놓쳤던 음식을 드디어 맛보게 되셨는데요. 뒤늦게 맛보신 소감 어떠세요? 참, 이 프로그램 하면서 다양한 음식들을 먹어보잖아요. 근데 와, 으뜸인 것 같습니다, 진짜. 오늘 특히 마지막에 이렇게 먹어보니까 너무 행복합니다, 행복해. 기다림 끝에 복이 온 것 같아요. 이겨서 맛있는 거 같이 먹을 때마다 큰 기쁨을 느끼는 것 같아요. 진짜. 좋은 음식 항상 만들어주셔서 감사합니다. 네, 식사 마치시면 저희 여행의 피로를 풀 겸 온천으로 이동해 보도록 하겠습니다. 온천? 공깃밥 추가하실 분? 저 하나. 저요. 추바. 피곤하다. 피곤해. 오늘 많이 더웠어, 이상하게. 야 진짜 더워서 뜨거웠어. 땀을 한번 쭉 빼고 밥을 먹으니까 다들 말이 없네. 둘이 좀 자요. 다 자는데. 잠 못 잤을 거 아니야, 정훈이 형. 그러니까 괜찮아. 안녕 오늘 하루는 어땠나요? 오늘 날씨만큼 흐렸나요? 화창하진 않았대도 자꾸만 행복해 아, 노을이 멋지네. 예쁘다. 예쁘다. 싹 숨었네, 이제. Back in the time when we used to be fine I saw you shine underneath the streetlight If I can turn back then the time that we've been through Can I see you smile like you used to before 형이 반쪽 만들어줘. 잘 죽겠네, 진짜. 영원하세요. 이쁜 사랑하세요. 머리부터 발끝까지 다 사랑스러워. Secret jokes for me
절대 없을 거라 나는 믿을게요